ที่อำนาจเจริญเพิ่นมีถนนผ้าขาวม้าค่ะคุณผู้ชมคะ เพิ่นบอกว่าคึกคักหลายค่ะ โดยเฉพาะเรื่องของงานสงกรานต์พิธีเปิดในปี 2569 เป็นการสืบสานเรื่องของวัฒนธรรมไทย และก็ย้ำคุณค่ามรดกโลกสู่ยูเนสโกนั่นเองค่ะ พาคุณผู้ชมไปที่บริเวณถนนผ้าขาวม้านะคะ ซึ่งก็เป็นถนนที่อยู่บริเวณถนนอรุณประเสริฐค่ะคุณผู้ชมคะ เป็นถนนที่ทางเข้าไปตลาดบุ่งพัฒนา อยู่ที่อำนาจเจริญค่ะ นี่ก็คือบรรยากาศของสีสันภายในงานนะคะ ที่อำเภอเมืองจังหวัดอำนาจเจริญ ในงานนี้ก็มีคุณสุขสมรวย วันทนียกุล รัฐมนตรีประจำสำนักนายกรัฐมนตรีเป็นประธานในพิธีเปิด โครงการจัดงานสืบสานประเพณีสงกรานต์จังหวัดอำนาจเจริญ ประจำปี 2569 โดยมีนายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ พร้อมด้วยนางผุษณี ส้มเขียวหวาน นายกเหล่ากาชาดจังหวัดอำนาจเจริญ ประธานแม่บ้านมหาดไทยจังหวัดอำนาจเจริญ รองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ ตลอดจนประชาชน และก็นักท่องเที่ยวเข้าร่วมงานเป็นจำนวนมาก ท่ามกลางบรรยากาศคึกคัก และก็อบอวลด้วยความสุข เพื่อส่งเสริมและก็อนุรักษ์ขนบธรรมเนียมประเพณีไทย สร้างอัตลักษณ์ความเป็นไทย และก็ผลักดันคุณค่าของสงกรานต์ในฐานะมรดกภูมิปัญญาทางวัฒนธรรมของโลก ตามที่ทางองค์การยูเนสโกได้มีการประกาศขึ้นทะเบียน สงกรานต์ในประเทศไทย สงกรานต์ in Thailand นะคะ เป็นมรดกวัฒนธรรมที่จับต้องบ่ได้ของมนุษยชาติ พร้อมทั้งมีการเผยแพร่เสน่ห์สงกรานต์ไทยนะคะ สู่สายตานักท่องเที่ยวทั้งชาวไทยและก็ชาวต่างชาติ ภายใต้คำขวัญของกระทรวงวัฒนธรรม สงกรานต์บ้านฉัน สีสันไทยๆ สุขไกลทั่วโลกนั่นเองค่ะ บรรยากาศก็คึกคักหลาย แต่ละคนก็มาในชุดของผ้าขาวม้านั่นเองค่ะ ค่ะ ท่านรัฐมนตรีประจำสำนักนายกรัฐมนตรีเพิ่นก็กล่าวในพิธีเปิดว่า เทศกาลสงกรานต์บ่ได้เป็นเพียงการเฉลิมฉลองการเปลี่ยนผ่านสู่ศักราชใหม่ของไทยเท่านั้นค่ะ แต่ยังเป็นช่วงเวลาแห่งความกตัญญูและก็ความสามัคคี ที่หล่อหลอมจิตใจของคนในชาติให้เป็นหนึ่งเดียว ซึ่งภายหลังจากที่ยูเนสโกได้ขึ้นทะเบียนสงกรานต์ไทยเป็นมรดกทางวัฒนธรรมของมนุษยชาติ ก็แฮ่งสะท้อนถึงคุณค่าและก็ความงดงามของประเพณีไทย ที่ยังได้รับการยอมรับระดับสากลค่ะ ซึ่งการจัดงานประเพณีสงกรานต์ของจังหวัดอำนาจเจริญในปีนี้ ก็ได้แสดงให้เห็นถึงความร่วมมือของทุกภาคส่วน ทั้งภาครัฐ ภาคเอกชน ภาคประชาชนในพื้นที่ ในการร่วมกันสืบสานวัฒนธรรม และก็สร้างบรรยากาศแห่งความสุข ความอบอุ่น และก็ความปลอดภัย ให้กับนักท่องเที่ยว และก็ครอบครัวอย่างประทับใจกันเลยทีเดียวค่ะ